ร้อย เนื่องจากว่าเปิ้นฮับสัญญาณ 1 ชั่วโมง จะใดนั้นก็ต้องขอขอบคุณอนุโมทนาบุญตวย 104 อยู่ตวยกั๋นเหมือนเดิม อยู่ตวยกั๋นไปแถม 1 ชั่วโมง FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี แล้วก็ตี้ FM 100.25FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม FM 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูวาปี วรมนิต ท่านชวริต ชยวังโส ได้ควบคุมอยู่ตี้สถานี 91.50 ตวย วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน ตังแม่แจ่มก็ตี้ FM 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม FM 106.25 ตั้งอยู่ตี้วัดบุพพาราม ตำบลจางเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เฮามาฟังธรรมะต่อเนาะ ศรัทธาญาติโยม ในอดีตนั้นถือกั๋นว่าก๋านทำสมาธิ หรือว่าก๋านทำกรรมฐานนี่ เป๋นเรื่องของพระสงฆ์องค์สังฆเจ้าเอกอะ อู้เถิงแต่ก่อนนะ ส่วนฆราวาสญาติโยมนั้น ปฏิบัติธรรมก็ทำโดยก๋านหื้อตานฮักษาศีลก็ปอแล้ว อู้เถิงแต่ก่อน หลายๆ คนมีความเข้าใจ๋อย่างอั้น เถิงวันนี้ก็ยังมีนะ ยังมีศรัทธาหลายคนหลายท่านก็ยังเข้าวัดเปื้อทำบุญเป๋นส่วนใหญ่เนาะ แต่แบบแผนอย่างอี้ก็เหมือนว่าจะจ๋ำกัดเฉพาะจาวพุทธเฮานะ เอกลักษณ์อย่างตี้ว่ามาเนี่ย เฮาจะหันได้ชัด ญาติโยมเวลามีก๋านงานต่างๆ เนี่ย โอ้ ญาติโยมมาทำบุญเนาะ ส่วนใหญ่อยู่กั๋น ทำบุญเสร็จแล้ว ถวายตานพระแล้ว กิ๋นข้าวตอนแล้วก็ลาปิ๊กเหีย อันนี้ต่างกับญาติโยมแหมหลายๆ คนหลายๆ กลุ่มตี้เปิ้นก่ำลังปรับตั๋ว นอกจากจะไปวัดเปื้อทำบุญอย่างเดียวแล้ว ก็ไปวัดเปื้อจะปฏิบัติธรรม นั่งสมาธิภาวนา เจริญสมาธิ ญาติโยมเขาบ่าเดี่ยวนี้สนใจ๋ในเรื่องของก๋านทำกรรมฐานนักขึ้นนะ แล้วก็ขยายตั๋วเพิ่มขึ้น ก็อยู่ตี้ความสนใจ๋ของแต่ละคนเนาะ เอาไปเอามาเรื่องก๋านปฏิบัติธรรมนี่เป๋นความโดดเด่นนะ ญาติโยม สำนักต่างๆ ตี้เปิ้นมี บางทีญาติโยมก็รวมตั๋วกั๋น ตังเมืองฝางเปิ้นก็มีกลุ่มปฏิบัติธรรมวันเสาร์ กลุ่มปฏิบัติธรรมวันศีลเนี่ย มีญาติโยมฆราวาสมาเจริญสมาธิภาวนาอย่างต่อเนื่อง จัดเวลากั๋นอบรมกรรมฐานกั๋น ก็มีบางทีก็ฆราวาสก็เป๋นอาจ๋ารย์กรรมฐานก็ได้นะ อันนี้เกิดขึ้นกู้กับก๋านศึกษาใฝ่ในธรรมจากก๋านอ่านก๋านฟังนะ ศรัทธาญาติโยมต้านตังหลาย ปัจจุบันนี่ความเครียดได้มารุมเร้าสุขภาพจิต สุขภาพจิตของหลายๆ ท่าน หลายๆ คน บ่ฮู้จะเครียดเรื่องอะหยังเนาะ แล้วแต่ว่าจะเรื่องราวนั้นจะนักจะน้อยก็แล้วแต่แต่ละคน บางทีความฮู้สึกว่างเปล่าในชีวิต ทั้งๆ ตี้เฮาตังหลายเนี่ย เต๋มไปด้วยสิ่งของวัตถุนัก สิ่งของอำนวยความสะดวกเฮามีนัก ญาติโยม สิ่งตี้วัตถุตังหลายตี้เฮาเสพนะ หมู่นี้อาจจะเป๋นสาเหตุสำคัญตี้ดันหื้อคนมาสนใจ๋เรื่องธรรมะนักขึ้นนะ คนก็ใค่ปะกำสอนตี้เป๋นแก่นแต๊ก็มี บางทีก็บ่มีใผตี้จะมาจี้จ้องบอกตางตี้สื่อสารกับฆราวาสญาติโยมได้เถิงแก่นแต๊ ญาติโยมเขามีเวลาก็เปิดวิทยุฟังรายก๋านธรรมะ อันนี้อู้เถิงนะ วิทยุเนี่ยก็เข้าเถิงดีแต๊อะ ญาติโยมอยู่บ้านก็ดูตั้งฟังเนาะ อันตี้เฮาฟังอย่างเดียวก็ มันบ่เข้าเถิงแต๊นะ ญาติโยม เฮาต้องลงมือปฏิบัติตวยนะ นะ มันบ่ใจ้เฉพาะสำหรับคนเฒ่านะ คนหนุ่มก็ทำได้ เฮาต้องปฏิบัติตวย เฮาจะเถิงเป้าหมาย ศรัทธาญาติโยมท่านสาธุชนตังหลาย อันนี้จุดเด่นของก๋านเผยแผ่สถานีวิทยุนี่คือว่าทุกเพศทุกวัยอะ แล้วก็ญาติโยมเขาอยู่ในอากัปกิริยาใดก็สามารถตี้จะฟังได้ นอนก็ได้ นั่งก็ได้ ทำงานไปตวย เดินทาง ขับรถ อยู่ตี้ไหนก็ได้ ถ้าคลื่นนี้ไปเถิง ฟังอย่างสบายสบาย ชั่วโมงนึ่งผ่านไปก็เหมือนจะโวยแต๊ ชั่วโมงตี้สองเข้ามานี่ล่วงเลยไป 10 กว่านาทีแล้วอะ ก็เหมือนเฮาไปจุดประกายจิตใจ๋หื้อศรัทธาญาติโยมเบิกบานเนาะ วันใดตี้เฮาบ่ได้ยินบ่ได้ฟังกั๋นก็ฮู้สึกว่า เออ ขาดอะหยังไปสักอย่างนึ่ง บ่ว่าจะเป๋นช่วงเวลาใด ครูบาอาจ๋ารย์ต๋นไหน จิตใจ๋ของเฮาต้านตังหลายตี้แจ่มใสก็คงจะเหมือนดอกไม้ตี้เบ่งบานนะ เอาสังเกตอย่างดอกไม้รอบบ้านญาติโยมตี้ปลูก ถ้ามีนะ ถ้าบ่มีก็เซาะผ่อเอา ต๋ามอินเทอร์เน็ต ต๋ามหยังมีผ่อ เปิดผ่อ ดอกไม้ตี้บานนี่ บ่ใจ้มีกับแม่เผิ้งแมงภู่ตั๋วอันตี้ดีใจ๋ จิตใจ๋ของคนปลูกก็แช่มชื่นเบิกบานไปตวย ดอกไม้กับจิตใจ๋ของคนเฮานั้นมีความสัมพันธ์กั๋นลึกซึ้ง เฮาลองยื่นดอกไม้ ดินสอ ไข่ไก่กับละอ่อน หื้อละอ่อนนะ ดอกไม้ ดินสอ ไข่ไก่ ยื่นหื้อละอ่อน ละอ่อนส่วนใหญ่ก็เปียดอกไม้ก่อนนะ ดินสอบ่เอา ไข่ไก่ก็บ่เอา บ่เจื้อไปลองกับหลานเฮาเนาะ แม่อุ๊ยเน่อ หลานน้อยนะ ลองเอาดอกไม้ ดินสอ แล้วก็ไข่ไก่นี่นะ เอายื่นหื้อเขาสามอย่าง น้องเอาหยัง ละอ่อนเปียเอาดอกไม้ปู้นนะ ดอกไม้เป๋นธรรมชาติ เป๋นตั๋วแตน มนุษย์เฮาก็โดยสำนึกก็ฮักธรรมชาติมาตั้งแต่ใดแต่เดิมเนาะ ตั้งแต่มนุษย์เฮายังอยู่กับธรรมชาติมาดึกดำบรรพ์เนี่ย ศรัทธาญาติโยม เกยมีเครื่องเปิ้นเอามาวัดคลื่นสมองของคนเฮา เวลาหันภาพอะหยังอี้นะ ภาพต่างๆ ตี้เอามาติดเต๋มหมู่บ้านประดับ ปรากฏว่าสมองคนเฮามีอาก๋านผ่อนคลายเมื่อหันภาพตี้มีแม่น้ำลำธาร หันดอกไม้วะ เพราะฉะนั้นเวลาคนเฒ่าอยู่บ้านเนี่ย ถ้าว่าปอตี้จะออกบ้านได้นี่ต้องออกมาเนาะ หดน้ำต้นไม้ ปลูกดอกปลูกหยัง หดน้ำ หันดอกเฮาเบ่งบานโตวันโตคืนนี่ มันก็ทำหื้อสมองเฮาผ่อนคลายนะ ญาติโยม หรือบางอันก็ถ้าว่าเป๋นคนไข้ติดบ้านติดเตียงก็หาฮูปเนาะ หาฮูปตี้เป๋นธรรมชาติ เป๋นแม่น้ำลำธาร เป๋นต้นไม้อะ พื้นตี้สีเขียว เอามาติดมาหื้อเปิ้นผ่อนะ เฮาบ่เพียงสบายใจ๋เมื่อเฮาได้สัมผัสธรรมชาติเต้าอั้น ร่างก๋ายของเฮาก็ดีขึ้นตวย มีนักวิทยาศาสตร์เปิ้นค้นปบว่าคนป่วยตี้ก่ำลังผ่าตัด ส่วนใหญ่นี่จะหายโวยนะ แล้วก็ ต้องก๋านยาระงับปวดน้อยตวย ถ้าว่าได้พักห้องตี้ผ่อออกป่องหน้าต่างหันต้นไม้ หันธรรมชาติ นกมาจับพ่อง นี่ บางทีนี่ก็อยู่ข้างป่องหน้าต่างก็เอากล้วยมาเหียสักหวี เอาเกิ่งหวีกา เอาก้องไว้หั้น หันแมงหันนกมากิ๋นก็ผ่อไปอี้ลอ เนี่ย สร้างบรรยากาศนอกป่องหน้าต่าง เนี่ย ความเครียดกาความเจ็บป่วยนั้นก็ลดลงว่ะ ท่านผู้ฟัง อันนี้เปิ้นมีนะ เปิ้นวิจัยมา เปิ้นรับรองนะ สมองได้พักผ่อนว่ะ อย่าว่าแต่คนเฮาธรรมดา ญาติโยม แม้แต่คนตี้เปิ้นใฝ่ในธรรมสูง เปิ้นก็อยู่กับธรรมชาติ พุทธเจ้าเปิ้นตรัสรู้กับต้นไม้นะ ญาติโยม ป่าหยัง ป่าอิสิปตมฤคทายวันเนี่ย ป่าเวฬุวันเนี่ย วัดป่าทั้งนั้นน่ะ ตรัสรู้กับธรรมชาติ จิตใจ๋ผ่องใสด้วยอานุภาพของธรรมชาติ ในสมัยพุทธกาล พระองค์ก็เนี่ยอยู่ท่ามกลางป่า เปิ้นก็เอาเรื่องต้นไม้เรื่องป่านี่แหละมาอุปมาเป๋นกำสอน เนี่ย ความสัมพันธ์ระหว่างต้นไม้ดอกไม้กับจิตใจ๋ของเฮาบ่ใจ้มีเพียงเต้าอี้นะ ขณะตี้ดอกไม้ก่ำลังเบิกบานก็ทำหื้อใจ๋เฮาแจ่มใส แถมอย่างนึ่งเมื่อใจ๋เฮาแจ่มใส ได้หันดอกไม้เบิกบานแบ่งบานเนี่ย จิตใจ๋เป๋นจาใด จิตใจ๋แจ่มใสแล้วดอกไม้บาน อันตี้จริงดอกไม้นั้นอาจจะบานอยู่แล้วก็ได้ แต่เฮาบ่ตันสังเกต เมื่อบ่สังเกตดอกไม้นั้นก็บานอยู่ในความฮับฮู้ของเฮา ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นสร้างธรรมชาติกั๋นนะ ความงามจากธรรมชาตินี่ตี้เปิ้นเปล่งประกายออกมาตลอดเวลาเนาะ ก็บางทีก็ดีกว่าเฮาจะอุดอู้อยู่ในซอกตึกมุมบ้านเนาะ อันนี้เฮาได้หันตะไคร้เขียวเนี่ย ศรัทธาญาติโยม เกาะก๋างตี้เปิ้นเอาดอกมาปลูกต๋ามถนน ประดับตกแต่ง ศรัทธาญาติโยม อย่างใดก็ต๋าม จิตใจ๋บ่เพียงแต่จะทำหื้อดอกไม้เบิกบานแล้ว ดอกไม้เบิกบานแล้ว บ่เพียงแต่จะทำหื้อจิตใจ๋เฮาแจ่มใสแล้ว เฮาก็ยังสามารถทำหื้อเรื่องราวต่างๆ ได้ดีขึ้น ศรัทธาญาติโยม ก็เอาเรื่องราวของหลวงพ่อชาวัดหนองป่าพงมาเล่า หลวงพ่อชาวัดหนองป่าพง ต๋อนตี้เปิ้นป่วยหนักน่ะ เพราะว่าน้ำคั่งในสมอง มีเตื้อนึ่งเปิ้นมาฮักษาอยู่ตี้บ้านของโยม มาพักฟื้น บ้านโยมนี่ก็มีต้นพวงประดิษฐ์อยู่ต้นนึ่ง เป๋นคุ้มแล้วอะ แล้วเวลาดอกมาเป๋นปุ๊กลงมานะ ต้นไม้นี้บ่ดอกมาได้หลายปี๋ ว่ากั๋นว่าดอกต้นพวงประดิษฐ์เนี่ย หยุดออกดอกแล้วก็เริ่มเหงาหงอยนะ หลังจากตี้คนในบ้านนั้นได้เสียชีวิตไป เมื่อหลวงพ่อชามาพักตี้บ้านนั้น กู้เจ๊ากู้เจ๊า หลวงพ่อชาเปิ้นก็เดินมาผ่อต้นไม้ บ่เมินบ่นานต้นไม้นี้ก็จื้นมาวะ ออกดอก โอ้ เป๋นตี้อัศจรรย์แก่เจ้าของบ้าน ว่ากั๋นว่าท่านแผ่เมตต๋าหื้อต้นไม้ตึงวัน จิตอันปลอดโปร่งผ่องใสของท่านสามารถบันดาลหื้อดอกไม้นี้ ต้นไม้นี้จื้นขึ้นมาได้ เออ ก็ตึงแต๊เหมือนกั๋นนะ ญาติโยมเนาะ เวลาเฮาไปเฮาก็หันมันเหี่ยวเฉา เฮาก็ค่อยหดน้ำนั่นนี่ มันก็ต้องจื้นขึ้นมา นี่ เรื่องของหลวงพ่อชานี่อาจจะดูเป๋นเรื่องแปลก แต่ตี้จริงคนธรรมดาก็อาจทำได้เหมือนกั๋น เวลาเฮาหดน้ำไปตวย เฮา ฮาก็อู้กับต้นไม้ไปอะ บางคนชอบละหดน้ำไป ผิวปากฮ้องเพลง แต่ตุ๊เจ้าเฮานี่ยังบ่ได้สวดมนต์นะกะ อาตมานี่ติ๊ดไหนจะหด 2 วัน แวดธาตุนะ บ่าเดี่ยวนี้ดอกเหลืองห้ำวะ โยมเปิ้นเอามาหื้อ บ่นึกว่ามันจะดอกไวอย่างอี้นะ เออ แล้วเฮาก็ตัดบ่หื้อมันสูง เดี๋ยวนี้ดอกเหลืองปุออกปุออก ปะโต้ ดอกนักขนาดเดี๋ยวนี้ ผ่อเป๋นตี้ดี ดีใจ๋ เออ ดอกเหลือง ดอกทองอุไร ปลูกเมื่อใด เออ ปลูกเมื่ออันตุลานี่กะ เนาะ ปลูกเมื่ออันหลังกฐินนี่ไปหน้อยตะกะ เออ ปลูกหลัง 11 ธันวา มันซ้ำกะ ญาติโยมตังหลาย เออ ปลูกหลัง 11 ธันวาแหมกำก่อนเนาะ โอ้ เออ ก็ว่าก่อนหน้านั้นหมู่เนาะ เออ ก่อนหน้าหั้นหน้อยเต๊อะ ตอนตี้ญาติโยมเข้ามายัง เออ แม่นน่ะ ต้นยังยืนต้นละ แต่บ่มีดอกนักแต๊เตื้อ น้อยๆ ปอหื้อปอดี บ่าเดี่ยวนี้ปะโธ่ ดอกนัก เอ๊ะ กึ๊ดไปกึ๊ดมากะ ธรรมชาตินี่ก็ดี ศรัทธาญาติโยม ทำหื้อจิตใจ๋ของเฮาดีขึ้นไปตวย ฉะนั้นญาติโยมเน่อ คนเฒ่าคนแก่ ก็ลงมือกะ ถ้าเฮาจะมาปลูกต้นดอกไม้มันบ่ได้กิ๋น ก็ลงพืชผักสวนครัวปู้นกะ ผักกาดก้า หยังก้า กะหล่ำผักกาดก็ปลูกไป มันบ่ใจ้ว่าเฮาเอาขึ้นเอาขาย เฮาเอาม่วนอะ แม่แลงมาก็ไปหดน้ำ เจ๊ามาเฮาก็ไปยื้อผ่อ เนี่ย มันมีความสุขนะ พื้นที่น้อยๆ อะ ลองทำผ่อเน่อ ศรัทธาญาติโยม ดีกว่าอยู่เปล่าๆ ดีกว่าอยู่บ้านบ่ดาย บ่ดาย แล้วก็เฮาจะเบื่อ จะบ่น จะจ่มกั๋นนะ มันเบื่อ มันน่าเบื่อ เนี่ย ทำไปเต๊อะ ญาติโยม บ่เสียหายหยังเนาะ 16 นาฬิกา 22 นาที เนี่ย ถึงบอกว่าวันเวลาผ่านไปไวแต๊นะ เผลอกำเดียว แป๊บเดียว ปุ๊บปั๊บ ปุ๊บปั๊บ เออ จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนก็เดี๋ยวก็ผ่านไปละ ปี๋ 2563 บ่าเดี่ยวนี้ 2564 เฮาเกิดมาภพนึ่งจาตินึ่งเนี่ย ญาติโยม เกิดมาก็เปื้อแสวงหาสิ่งตี้ดี แสวงหาความเปลี่ยนแปลงในตางตี้ดี สิ่งตี้เฮาต้องก๋านนี่ก็มาอยู่ในจิตในใจ๋ของเฮาเนี่ย มนุษย์เฮากู้คนเกิดมาต่างก็ต้องเซาะแสวงหาความสุข ต้องก๋านหลุดป๊นจากความตุ๊กข์เนาะ เซาะหาอะหยังตี้เป๋นสาระแก่นสารสำหรับชีวิตของเฮา แต่เนื่องจากสติก๋านพิจารณาของเฮานั้นแตกต่างกั๋น ปัญญาคนเฮาบ่เต้ากั๋น ก็เยียะหื้อก๋านเซาะแสวงหานั้นไปต่างๆ นานา ไปปะสิ่งตี้ถูกพ่องบ่ถูกพ่องเนาะ ปากั๋นไปตางดีพ่องบ่ดีพ่อง ถ้าเฮาขาดคนแนะนำไปในตางตี้ดี มันก็จะปากั๋นไปเข้าป่าเข้าโขมืดไปติ๊กๆ บ่ปะหนตางออก แต่ถ้าเฮาปะคนตี้แนะนำดี ครูบาอาจ๋ารย์ดี ก็ทำหื้อหนตางสว่างของเฮานั้นมีเนาะ แนวตางกำสอนนั้นก็แตกต่างกั๋นไป ก็มีถูกพ่องผิดพ่อง แต่เฮาตังหลายโจคดีเนี่ย ญาติโยม เฮาได้มาปะมาปบธรรมะขององค์พระสัมมาสัมพุทธเจ้า ในสมัยพุทธกาล แม้พระพุทธเจ้าพระองค์ตรัสรู้เป๋นสัพพัญญูตญาณ เป๋นสัมมาสัมพุทธเจ้าแล้ว ก็ยังมีเจ้าลัทธิอะหยังเกิดขึ้นต่างๆ มากมาย ฤๅษีชีไพร เจ้าลัทธิอะหยังปรากฏขึ้นมา ก็ถือว่าเกิดมาฮ่วมสมัยกับพระพุทธเจ้า แต่พระองค์ก็สามารถจะเอาชนะความหันผิดของเจ้าลัทธิต่างๆ นั้นได้ แล้วพระองค์ก็สอนหื้อฮู้จักหนตางป๊นตุ๊กข์ จะต้องดำเนินไปต๋ามมัชฌิมาปฏิปทา คือตางสายก๋าง มรรคมีองค์แปด อริยสัจสี่ อันนี้เป๋นปฏิปทาตี้จะนำปาหื้อเฮาตังหลายได้หลุดป๊น สมัยนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้สุกรขาตา บริเวณเขาคิชฌกูฏ บางท่านตี้เกยไปอินเดียก็หันอยู่ ไกด์เปิ้นตึงบอก อันนี้ถ้ำสุกรขาตาเน่อ ใก้ๆ เขาคิชฌกูฏนั่นน่ะ ในสมัยนั้นปริพาชกคนนึ่งจื้อว่า ทีฆนะคะ เป๋นนักบวชนอกศาสนา แล้วก็ได้ฮับก๋านสอนมาผิดๆ ก๋านสอนของเปิ้นก็คือว่าก๋านไว้เล็บยาวผมยาวเนี่ย ดีว่า ไว้ผมยาวตลอดชีวิตเนี่ยดี ไว้เล็บยาวตลอดบ่ตัดเลย ยิ่งยาวนักเต้าใด แสดงว่าเป๋นคนบ่ยึดติดอะหยัง บ่ต้องอาบน้ำว่า ก็จะทำหื้อกิเลสนั้นหลุดออกไปได้เวย อันนี้ความเจื้ออย่างอี้ บ่าเดี่ยวก็ยังมีอยู่เหรอ มีอยู่อินเดีย ป่วยตั๋ว ป่วยตั๋วล่ำกำเล่มเก็ม อย่างญาติโยมเขาจั้งเอามาแชร์ในเฟซในไลน์ก็มีนักเหมือนกั๋นดอ เออ หมู่อันนิกายทิคัมพรเนี่ย โอ้โธ่ เอาอันสีมาตาตั๋วแดงปะลึง ป่วยตั๋วหมดนะ ญาติโยม คนก็ไหว้เนี่ย คนก็ไหว้อยู่ เออ อันนี้ก็เหมือนกั๋น ไว้ผมยาว ไว้เล็บยาวอะ ดีว่ะ เจื้ออย่างอั้น เนื่องจากท่านเป๋นหลานของสารีบุตร หันว่าลุงเนี่ยมาบวชโดยพระพุทธเจ้า ก็เลยใค่มาแอ่วหา ปริพาชกคนนี้นะ ตี้จื้อว่าทีฆนะคะนี่ หันใส่สารีบุตรตี้ก่ำลังวีถวาย ก็คือพัดวีถวายพุทธเจ้า ก็ได้สนทนากับพุทธเจ้า บอกว่า ข้าพเจ้าหันว่าสิ่งทั้งหลายทั้งปวงบ่ควรแก่เฮา ส่วนพระองค์นี่มีความหันว่าอย่างใด พระพุทธเจ้าพระองค์ก็ตรัสว่า แม้ความหันของท่านตี้ว่าสิ่งทั้งหลายทั้งปวงบ่ควรแก่เฮานั้น ก็บ่ควรแก่ท่านเหมือนกั๋น นะ ดูก่อนท่านปริพาชก สมณพราหมณ์ผู้มีความหันว่าสิ่งทั้งปวงควรแก่เฮาก็ดี สิ่งทั้งปวงบ่ควรแก่เฮาก็ดี หรือบางสิ่งควรแก่เฮา บางสิ่งบ่ควรแก่เฮาก็ดี ความหันของสมณพราหมณ์เหล่านั้น เป๋นเหตุหื้อเกิดความกำหนัดยินดี เพลิดเพลินในสิ่งตี้ปรารถนา ยังผูกสัตว์หื้อตรึงอยู่ในภพสาม บ่สามารถหลุดป๊นออกจากภพสามได้ ส่วนสิ่งตี้หันว่าสิ่งตังหลายทั้งปวงบ่ควรนั้น เป๋นความกึ๊ดตี้เป๋นไปเปื้อคลายความกำหนัด คลายความยึดมั่นถือมั่น ทีฆนะคะปริพาชกฟังแล้วก็ฮู้สึกดีใจ๋ ตี้พระองค์หันตวยกับความกึ๊ดของตั๋วเก่า พระพุทธเจ้าพระองค์ก็ตรัสต่อไปแถมว่า ในบรรดาความหันตังหลายนั้น ความหันของสมณพราหมณ์ ผู้มีความหันว่า สิ่งทั้งปวงบ่ควรแก่เฮา วิญญูชนย่อมหันตระหนักว่า ถ้าเฮาจะยึดมั่นถือมั่น ซึ่งทิฏฐิของเฮาว่า สิ่งทั้งปวงบ่ควรแก่เฮา แล้วยืนยันว่าสิ่งเหล่านั้นจริง สิ่งอื่นเปล่า ก็จะพึงถือผิดไปจากสมณพราหมณ์ผู้มีความหันว่าสิ่งทั้งปวงควรแก่เฮา หรือผู้มีความหันว่า บางสิ่งก็ควรแก่เฮา บางสิ่งบ่ควรแก่เฮา เมื่อมีความหันบ่ตรงกั๋น ก็เกิดก๋านทุ่มเถียงกั๋น เกิดก๋านแก่งแย่งกั๋น ทำหื้อเบียดเบียนกั๋น วิญญูชนพิจารณาโต้ษของก๋านทะเลาะกั๋น ก๋านทุ่มเถียงกั๋น ควรละทิฏฐินั้นเสีย โดยก๋านบ่ยึดในทิฏฐิตังหลาย เมื่อพุทธองค์ทรงหันว่า ทีฆนะคะปริพาชกปอตี้จะคล้อยต๋ามในเตสนา พระองค์ก็ทรงตรัสเวทนาปริคหสูตร เป๋นสูตรตี้ว่าด้วยความกำหนัด กำหนดเอาเวทนา ตี้เกิดขึ้นในร่างก๋าย ว่าร่างก๋ายเนี้ยเป๋นตี้ประชุมของมหาภูตรูปสี่ ดิน น้ำ ลม ไฟ ป้อแม่เป๋นผู้ก๋ำเนิด เจริญเติบโตมาด้วยข้าวน้ำ ป้อแม่ป้อนเลี้ยง ต้องอาบน้ำทำความสะอาดเป๋นประจ๋ำ แล้วก็มีความแตกสลายไป คือพระพุทธเจ้าเปิ้นหื้อพิจารณาสังขารร่างก๋ายนี้เป๋นของบ่เตี้ยง เป๋นตุ๊กข์ เป๋นรังของโลก เมื่อพิจารณาหันร่างก๋ายด้วยความบ่เตี้ยง เป๋นตุ๊กข์ บ่ใจ้ตั๋วต๋น ย่อมจะละความปอใจ๋ในสังขาร เวทนาสามอย่างคือสุขเวทนา ทุกขเวทนา อทุกขมสุขายเวทนา สุขตุ๊กข์และบ่สุขบ่ตุ๊กข์เฉยๆ เวทนาหมู่นี้เกิดขึ้นเพราะว่าจิตเป๋นปัจจัยปรุงแต่ง เป๋นสุขก็ดี เป๋นตุ๊กข์ก็ดี บางครั้งก็บ่สุขบ่ตุ๊กข์เนาะ เมื่อพิจารณาหันอย่างอี้ก็เกิดความหน่ายในสุขเวทนา ทุกขเวทนา อทุกขมสุขเวทนา เมื่อมีความเบื่อหน่ายคลายกำหนัด คลายความยึดมั่นถือมั่น เมื่อคลายความยึดมั่นถือมั่นปุ๊บ จิตหลุดป๊น เมื่อจิตหลุดป๊นก็มีญาณอย่างฮู้ ฮู้ชัดว่าหมดจาติสิ้นแล้ว อันนี้ตี้ควรก๋ำหนดคืออย่างนี้ กิจอย่างอื่นบ่มีแล้ว กิจตี้ควรทำสำเร็จแล้ว ทีฆนขะปริพาชกพิจารณาต๋ามธรรมตี้พระองค์ทรงเตสนา เข้าใจ๋ไปต๋ามความเป๋นจริง ตี้ตั๋วเก่าเกยยึดถือมา เป๋นว่าทำผิดมา ปฏิบัติบ่ถูกต้อง พิจารณาหันต๋ามธรรมด้วยตั๋วเอง สิ่งใดสิ่งนึ่งมีความเกิดขึ้นเป๋นธรรมดา สิ่งนั้นตึงหมดมีความดับไปเป๋นธรรมดา ก็ทำหื้อเกิดความคลายจากความหันผิดต่างๆ ตึงหมดตี้เกยยึดถือมา ในตี้สุดก็ดิ่งใจ๋ไปต๋ามกระแสแห่งพระธรรม บรรลุโสดาบันในขณะนั้น เมื่อทีฆนขะปริพาชกได้บรรลุโสดาบันแล้ว ท่านก็ได้ชื่นชมพระพุทธเจ้าว่า โอ้ ภาษิตของพระองค์แจ่มแจ้ง เปรียบเหมือนหงายของตี้คว่ำ เปิดของตี้ปิด บอกตางแก่คนหลงตาง ต๋ามประทีปในตี้มืด เกิดว่าผู้มีจักษุหันฮูปฉันใด พระผู้มีพระภาคเจ้าทรงประกาศธรรมโดยอเนกปริยาย จากนั้นท่านประกาศต๋นเป๋นพุทธมามกะ ว่าตั้งแต่บัดนี้เป๋นต้นไปข้าพระองค์ขอถึงพระพุทธพระธรรมพระสงฆ์ ว่าเป๋นสรณะเป๋นตี้เปิ้ง เฮาจะหันว่ายังมีหมู่สัตว์แถมหลายตี้หลายตางมากมาย ตี้หลงยึดมั่นถือมั่นในเรื่องตี้บ่ใจ้สาระว่าเป๋นสาระ มีก๋านยึดถือความหันผิดต่างๆ แตนตี้จะเป๋นเหตุหื้อยกตั๋วเก่าเข้าสู่สวรรค์นิพพาน กลับเป๋นเหตุหื้อตั๋วเองดิ่งจ๋มลงไปใก้อบายภูมิ บางคนยึดถือว่าสิ่งใดๆ ตี้ทำในโลกนี้ บ่ว่าจะเป๋นเรื่องดี เรื่องบ่ดีก็ต๋าม ล้วนขาดสูญไปหมด เมื่อเข้าใจ๋ผิดอย่างอี้ ก็ทำหื้ออยากจะไปเบียดเบียนชีวิตคนอื่น อยากไปลักขโมย อยากไปทำบาปทำกรรมอย่างตี้บ่เก๋งกั๋ว นะ บางคนเป๋นประเภทสัสสตทิฏฐิ คือความหันว่าโลกนี้มันเตี้ยง ถ้าเป๋นคนจ๋นจาตินี้ เกิดจาติหน้าก็จ๋นแถมเนี่ย แต่ในตางพุทธศาสนาถือว่าเป๋นเรื่องกฎแห่งกรรม สามารถเปลี่ยนแปลงวิถีชีวิตตั๋วเองได้ หื้อพัฒนาจากสามัญชนคนทั่วไป เข้าสู่อริยชนกัลยาณชนได้ หรือบางประเภทก็ถือแบบนัตถิกทิฏฐิ มีความหันว่าบุญบาปบ่มี โลกนี้โลกหน้าบ่มี อย่างกะ อันนี้หันผิด ก็เลยบ่ทำความดีอะหยังหื้อเลย ต๋ายแล้วก็หมดไปเลย ต๋ายแล้วก็สูญไปเลย ไปก็ตึงบ่ได้ปิ๊กมา เอี้ย ก็เลยบ่ทำความดีอะหยัง ทำแต่ความบ่ดี นะ แต่ใจ๋ของคนส่วนใหญ่นั้น ก็จะกึ๊ดในเรื่องทำมาหากิ๋น เรื่องเกียรติยศจื้อเสียง เรื่องอำนาจวาสนา วนเวียนกั๋นอยู่อย่างเนี้ย โดนอวิชชาครอบงำ ก็เลยบ่ได้สั่งสมบุญกุศลอะหยัง บาปกรรมอกุศลก็มาแตนตี้ เกิดมาก็เสียโอกาส ฉะนั้นญาติโยมเฮาตังหลาย บ่ดีเป๋นอย่างอี้ หมู่เฮาตังหลายนับว่ามีบุญตี้ได้มาเกิด ได้มาปบพระพุทธศาสนา เฮาได้อาบน้ำฟังธรรม ได้ปฏิบัติต๋ามหลักก๋านดำเนินชีวิตตี้ถูกต้อง เฮาควรตี้จะหมั่นศึกษาหาความฮู้หื้อยิ่งๆ ขึ้นไป แล้วก็จ้วยกั๋นทำความหันหื้อถูกต้อง หื้อเกิดแก่มวลมนุษยชาติ ขจัดความหันผิดหื้อหมดไป เมื่อเฮาได้ปะแสงสว่าง คนตังหลายได้ปะแสงสว่าง เฮาจะมีคุณค่าในตั๋วเอง หื้อเฮาตังหลายฝึกฝนปฏิบัติเนาะ 16 นาฬิกา 36 นาที เอาละเนาะ ญาติโยม พอเวลาแล้วก็คงจะปอดีปอสมควรนะ เปลี่ยนบรรยากาศ อู้มาชั่วโมงเกิ่งเนาะ ญาติโยมโทรมาพ่องเนาะ แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า สนทนาหากั๋นได้ ตี้หมายเลข 099 8366 322 099 8366 322 อ้าว ฮับสาย ไหว้สาเจ้านะพระครู ว่าจะใด คำฟังประวัติของพระพุทธเจ้าก็เปิ้นมาเกิดเป๋น 400-500 จาติปู้นเนาะ เออ คนเฮาต๋ายมันต้องมาเกิดกั๋นอยู่ อย่างสักอย่างมันมีบุญไปอุดไปหนุนจากหน้าจากในต่อๆ ไปนะเนาะ ชัดเจนนี่นะเจ้า โมทนา ไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน จากแม่ขันแก้วป่าแดงแม่อายเจ้า อ้อ แม่ ต๋ามรายก๋านอยู่เน้อเจ้า เออ ป่าแดง แม่อาย วันพูกแหมวันนะเจ้า วันพูกนี่เป๋นสนทนาธรรมเนาะ เจ้า วันปุ๊ดอะ วันปุ๊ดก็เป๋นสนทนาธรรมสองต๋น ส่วนแม่เจ๊าวันพูกนี่เกิ่งชั่วโมงนะ พูกนี่เกิ่งชั่วโมงเต้าอั้นน่ะนะ โมทนา เจ้า กราบไหว้สานะ สาธุ 099 8366 322 เจริญปอน ติดแล้ว กราบไหว้สาครับพระครู อ้าว น้องเบลกา แม่น วันนี้ได้ฟังพระครูแล้วก็อย่างเนาะ ว่าอัน คนเฮานี่เวลาวางอะหยังนี่บ่ค่อยเป๋นตี้เป๋นตางเนาะ พระครูว่าเนาะ มันจั้งลืมอะ เวลากิ๋นนี่เป๋นตี้นะ เวลา กิ๋นนี่ฮู้ตี้ก่ะ โอ้ โฮงตานตี้ไหนเข้าแถวจัดดี อันนั้นเข้าแถวนี่เป๋นระเบียบจัดดี แต่ตอนกิ๋นนี่เป๋นระเบียบ วางหั้นเลย ไปกิ๋นหั้น อิ่มหั้นก็ขว้างหั้นเลย ก็เหมือนผมไปวัดไหนวัดไหนนะครับ ที่ไอ้เปิ้นวางไว้บนเก้าอี้เนาะ เออ ไปตะเข้าใส่ แล้วผมจะนั่งก็บ่ได้พอเนาะ เออ เว้ย ไปนั่ง ใส่ เปิ้นละเมอใส่ ใส่สูทเนี่ย พระครูหมาตึก จั้งมีเหมือนกั๋น แม่น แก้วน้ำพ่อง ขวดน้ำพ่อง กิ๋นไหนขว้างหั้นแต๊นะ แต่ละงานละงานนี่นะ แม่น บางที โอ้ เฮาไปอู้ธรรมะหื้อตึกอะ เฮาทำบุญหื้อตึก บางทีเฮาบ่ได้เตสน์เรื่องนี้ มันต้องเน้นกั๋นหน่อย แทนตี้เฮาจะเอาอัน เอาไปเก็บขยะ เนี่ย ต้องขว้างก่อนเนาะ บางทีช่วงตี้ก่ำลังประกอบพิธีเนี่ย ต้องอู้เนาะ อย่างอื่นนี่สวยหรูนะ กิ๋นตานอะหยัง โอ้ ยังดีออกมาดี พอแล้วงานขยะเหียเบ้อ แม่นแล้วครับ แม่นแล้วครับ เพื่อก๋ำลังใจ๋ครับ พระครูครับ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู จากตังใด แม่สุแก้ว มั่นศิลาภรณ์เจ้า ติดต๋ามท่านพระครูอยู่เด้อ เออ อย่างต้านพระครูว่านะ เฮาอยู่บ้านอยู่จอง เฮาบ่ได้ไปไหน เฮาก็ปลูกพริกปลูกบ่าเขือจุ่มหลังบ้านนี้ เออ หดน้ำหดอะสังไว้กิ๋น ไว้ใจ๊ บ่ได้ เออ นั่นก็ดีกั๋นเนาะ ปันปี้ปันน้องเอี้ยกะ ดีแล้ว เจ้า อนุโมทนาเนาะ ฟังธรรมะธรรมโมไป ดีแล้วกะ เจ้า สาธุ ฟังติดตามตลอดเด้อเจ้าเด้อ เจ้า กราบไหว้สา สายต่อไป อันนี้บ้านโฮ่งเนาะ ตังบ้านแม่จันเขานี่ฮับได้ละนี่ ดีขึ้นมาหน่อยวะ เออ ก็ดีละ แป๋งกำหน่อยกำหน่อยเนาะ ญาติโยมเนาะ เออ ถ้าบ่ได้ยินเหียเลยนี่ก็แสดงว่าบ่ได้แป๋ง บ่ได้พัฒนาเนี่ย เฮาแป๋งหื้อมันดี หื้อคนได้ยินได้ฟัง 0998366322 เจริญปอน ไหว้สาเจ้าต้านพระครู จากตังใด หนองบัวไชยปราการเจ้า อ๋อ หนองบัว เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว เจ้า ชัดเจนดี โมทนา ฟังแล้วได้สติสอนใจ๋ดีเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า เจริญปอน นมัสการเจ้า เอ้า ยายพรกา สันก๋ำแปง ร้องวัวแดงเนาะ ก็หนาวก็ตี้อยู่ อุ่นมาแล้ว อุ่นมาแล้วเหรอ ปอหนาวแล้ว อาบน้ำเมื่อคืนได้สบายบ่าเดี่ยวนี้ ก็น่าจะแดดสองวันแล้วนะ นั่นกะ นี่มาก่อน แดดก็ดี ได้ตากผ้าตากครัวพ่อง เนาะ แดดน่ะดี อาบน้ำแก่เจ้าอะ เออ ว่าหนาวนะ ไปต๋ามสภาพนะกะ เนาะ เจ้า มีหนาวมีฮ้อนธรรมดานะ โมทนา ยายพร บดก็แดดเอง เออ เดี๋ยวก็บดก็แดด 0998366322 อาจจะ อันนี้พ่องเน่อ ญาติโยมเน่อ สายอาจจะย้น อาจจนกั๋นพ่องนะ ใจ๋แป๋งใจ๋นิ่มๆ เน่อ แป๋งใจ๋นิ่มๆ ก่อยเอา ใจ๋ยาวแหมน้อย อ้าว เจริญปอน กราบไหว้ เออ หลุดไปยะ ได้กะกราบไหว้สา หลุดคนเดียวมันนะ นี่ เจริญปอน ต้านพระครูเจ้า จากตังใด ฟังอยู่เน่อ โอ้ มีไหนอะ หนองแยงเนี่ย หนองแยงกะ เจ้า หนองแยง อำเภอสันทรายเนี่ย อ๋อ หนองแยงสันทราย ฟังชัดดี แต่ว่าโทรแล้วบ่ตัดติดสักกำ ชัดเจนดีเนาะ เจ้า วันนั้นไปป่าเหมือดก่อ วันนั้น ฮะ วันนั้นไปป่าเหมือดก่อ ดี เขาถ่าเขาทาง กูยัง กูเพ็งอะ นั่น มีอะ 96 หลับหมด ยังไปว่าหยังอะ เฮาอยู่ของเฮานี่ จะไป 96 ไม่ก้นใส่เสาไฟอีกอะ บ่ดี เต้าบ่เดียว ปุ้ยได้ไปสองติ๊กไปเลยกะ นั่นบ่ฮู้กับเปิ้นนะ เจ้า โมทนา เจ้า อ้าว 0998366322 ต้านพระครู จากตี้ไหน ฟังอยู่เน่อ ฟังอยู่เน่อ อยู่ไหน อยู่ ฟังอยู่ตี้ดอยสะเก็ดเนี่ย อ๋อ ดอยสะเก็ด ดอยสะเก็ด บ้านหยังดอยสะเก็ด แม่ต้องปิดวิทยุตวยเนาะ ปิดแล้วนะ เออ นั่นกะ ยายฟังอยู่ ยายฟังต๋อนเจ๊าละ เออ ยายอยู่บ้านไหน ยาย บ้านไหน บ้านไหน ป่าคา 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 อ๋อ ป่าคาน่ะ เออ บ้านป่าคาอี้เนาะ ป่าคาดอยสะเก็ดนะ ฟัง เออ ฟังกำสอน ม่วนดีเนาะ ฟังพระครูสอนน่ะ ม่วน ฟังไปเรื่อยๆ เน่อ วันพูกก็มาแถม เจริญปอน จ้า ไหว้ สารเจ้าต้านพระครู จากตางใด ตางกกอกเจ้า อ๋อ กกกอกกะ ใจ้กะ กกกอกก่ำลังมีเรื่องอยู่ เออ บ้านกกกอก เจ้า อ่ะ แม่บุญ แม่บุญกัดก้อม เจ้า ฟังอยู่เจ้า แม่บุญกัดก้อมเนาะ เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้าต้านพระครูอภิวัฒน์ อ้าว แม่พิน บุญพิน เจ้า แม่บุญพินเจ้า ฟังอยู่เจ้า แม่บุญพิน ตี 3 ก็ตึงฟังมาเนาะ เถิงเวลานะ 104.5 เจ้า เถิงเวลาก็ไล่ สถานีไหนมันออกจากก็ฟังตางอื่นก่อน ร้านก๋วยเตี๋ยวบ่เปิดก็ไปกิ๋นข้าวผัดกะ เจ้า เจ้า แม่นเนาะ เออ ฟังไป เป๋นธรรมะตังนั้น ร้านข้าวผัดบ่เปิดก็กิ๋นก๋วยเตี๋ยว เจ้า โมทนา เจริญปอน นมัสการเจ้า พระอาจารย์ จากตางใด สันทราย สันขยอมเจ้า อ๋อ สันขยอม วันนี้เปิ้นจะมีเตสน์กั๋นนะเนาะ สันขยอม เจ้า เจ้า วันนี้ เออ วันนี้ทำบุญวัดนะวันนี้ ต้านมหาจอมตอง เปิ้นจะไปเตสน์ เมื่อคืน แม่นแล้วเนาะ เมื่อคืนบึดกั๋นเนาะ เมื่อคืนแล้ว อ๋อ เตสน์เมื่อคืนเนาะ เจ้า เตสน์เมื่อคืน เมื่อวานนี้อัน 10 ต๋นบ่ได้เนาะ เออ เปิ้นทำตลอดทุกวันตี้ 19 กะ เจ้า ทุกเดือนเจ้า อ๋อ เดือนละครั้งเนาะ เจ้า เจ้า มาแล้วเจ้า เดือนละครั้ง เถิง จ๋นเถิงเผาอะเจ้า โอ้ เออ โมทนา เจ้าภาพก็มีเต็มกั๋นเหมือนกั๋นนะ มีตลอดเนาะ เจ้า อาหารก๋านกิ๋นก็จ้วยๆ กั๋นไปพ่อง เออ จ้วยกั๋นไปอะกะ วัดวาเฮา บางคนเจ้าภาพเปิ้น ปัจจัยหนาหน่อยก็ฮับ จ้วยไป เหมาหมด ฮับไปเนาะ จ้วยกั๋น เจ้า แบ่งเบาเนาะ เจ้า เจ้า ดีละ ดีละ โอ้ ฟังตะวานี่ โอ้ เออ ซึ้งขนาดนั้นนะ พระครู เออ ตะวานะ ม่วนดีเนาะ โอ้โห มีแต่อันน่ะ ชีวิตคนเฮานี่ ฟังตะวานี่ เตสน์ไทย โอ้โห ตี้เตสน์ไทยน่ะกะ น้อยละ เจ้า ตี้เตสน์ไทยน่ะกะ เจ้า เออ เตสน์ไทยด้วย แล้วก็อันต้านพระครู วรุณนี่แหมเนาะเจ้า ต่อแหมช่วงเนาะ เจ้า ฟังตึงหมดน่ะ แต่ว่า 2 ชั่วโมงน่ะ ดีกะ โมทนาบุญตวยเน่อ เจ้า นมัสการเจ้า สาธุ อันนี้เปิ้นอยู่สันทราย สันขยอม สันทราย เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด หนองล่องเจ้า เออ ใก้ฮิมอี้โทรมาพ่องกา เจ้า หนองล่อง อันกะโทรแต่ก็บ่ตันป้อเจ้า แต่เจ๊า แต่เจ๊าดับไปกำ ได้ยินกั๋นเจ๊านี่ เจ้า ดับไปกำเจ้า ดับเมินก่อ เออ ดับจักเมินเจ้า เจ้าก็เลยย้ายไปอย่างคนน่ะ ลุงดมก็ได้เหรอ เจ้า ฟัง เจ้า ย้ายโทรไหลไปไหลมา เออ เป๋นว่าสถานีดับกั๋นแต่เจ๊านี่ เจ้า ฟังอยู่เจ้า เป๋นก๋ำลังใจ๋เจ้า ได้ยินชัดดีเนาะ เดี๋ยวนี้เนาะ เจ้า ชัดดีเจ้า สาธุ เจ้าเปิ้นถ้าจะแป๋ง เจ้าหน้าตี้เปิ้นแก้ไข เปิ้นบางทีช่วงนี้ก็จะแป๋งหน่อยนะ ญาติโยมเน่อ ช่วงเนี่ย เดือนมกราเนี่ย จะแป๋งหั้นหน่อยนี้หน่อยนะ บางทีอาจจะดับไป บางทีอาจจะดังมา เดี๋ยวดับไปอี้เน่อ ก็หื้อเป๋นเข้าใจ๋ไปอย่างอี้ไป อันนี้เฉพาะตี้ 98.75 นี่นะ ตี้วัดห้วยตองสักนี่ 104 เหมือนเดิม มีปัญหาหยังอะ 104 นี่ 24 ชั่วโมง 0998366322 โอ้ หลุดไปเสีย มาแถมใหม่เน่อ ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า จะสนทนา ส่วนใหญ่ก็บ่ล่ำมีอันคำถามเนาะ เป๋นก๋ำลังใจ๋ ก็ดีละตี้โทรมาบอก โอ้ย ติดแล้ว ติดแล้ว อ้าว ว่าจะใดแม่จรูน ไหว้สาเจ้า โอ้โธ่ เปิงใจ๋ตี้เปิ้นปลูกดอกไฮ เออ ทองอุไรอะเจ้า โอ้ ดอกล่ำเดี๋ยวนี้แม่ โอ้ เจ้า แล้วปลูกต้นขะใจ๋ดอกหื้อหันเน่อ อี้อะ เออ แต่ว่า เออ ดอกเหลืองห่ำเลย แล้วก็มีเห็บ กระเปิ้นเนี่ยต้น ดอกมัน แล้วแทนปุ อู้ได้แล้วดีใจ๋ ดอก ว่าปลูกดอก ปุ เจ้า ดีก่ะเนาะ เนาะ เออ เหลือง ดีงาม แล้ว น่าว่า ดีแล้ว เนาะ แว่ธาตุเนี่ยก่ะแม่ อ๋อ ธาตุ เอาปลูก อ๋อ เอาปลูก มันได้แดดดีเจ้า เออ เอาปลูกแว่ธาตุต้องแดดจ้าๆ ว่ะ โอ้ งาม มันสู้แดดเนาะ น่ะ ตัดแต่งกิ่งพ่อง บ่าเดี่ยวนี้ก็เอาใบสำสาเข้าใส่ เจ้า กวาดกอบเอาใบสำสาไล่ใส่นะ ใครๆ ก็ว่าเขาใค่ได้งาม เจ้า โมทนา เน่อ ก๋ำลังใจ๋นะเจ้า สาธุ สาธุเจ้า 0998366322 เอ้า อู้จ๋ากั๋นไป เจริญปอน ไหว้สาเจ้า ต้านพระครู ฟังอยู่เน่อ จากตี้ไหน อยู่บ้านสันป่าเหียง ละปูนนะเจ้า อ๋อ สันป่าเหียงกะ เจ้า สันป่าเหียงเจ้า เออ สันป่าเหียง อุ้ย ได้ยินชัดดีก่อ เจ้า ชัดเจนดีเจ้า ติดต๋ามตลอดเนาะ เจ้า ฟังตลอดเจ้า เออ อุ้ย อายุเต้าใด 85 เจ้า 85 แล้ว เจ้า โอ้ สันป่าเหียง ฟังคลื่นหยังนี่แม่ เจ้า แม่ฟังคลื่นหยัง สถานีหยัง สถานี 104 เจ้า โอ้ 104 ก็ได้ยินกะ เจ้า เจ้า อ๋อ ดีแล้ว ดีแล้ว ฟังตลอดนะเจ้า 104 โมทนาบุญโตย 104 นี่ เจ้า เอ้า แม่จะอู้จ๋าหยังแถมว่าไปได้เต็มตี้ สนทนากั๋น เจ้า ยินดีเน่อ อ้าว เอ็นดูคนเฒ่า สะเตื้อเมินๆ ไหนเปิ้นโทร เนาะ เจ้า เจ้า สันป่าเหียงว่ะ 0998366322 อ้าว เจริญปอน เจ้า จากตางใด อ๋อ ตางอัน ป่าตาดหางดงนะเจ้า ป่าตาด โทรมาได้ก็ติด ดูในโทรศัพท์ โทรมาใหม่เนาะ เป๋นลายใหม่กั๋นนี่ เจ้า ฟังต้านพระครูตลอดนะ โอ้ โทรแล้วมันบ่ตามเปิ้น มันบ่ติด เป๋นใดพ่อง ฟังแล้วเป๋นใดพ่องฮะ โอ้ ม่วนค่ะต้าน มีคติดี ฟังแล้วมันสบายใจ๋ดี ฟังตลอด ถ้าเฮาม่วนใจ๋ฟังธรรมะ เออ ตูนทุกองค์มันก็ม่วนนะฮะเนาะ เออ ก็สบายใจ๋เฮา มันคลายเครียดไปต้าน เออ เออ ดีก่ะ ยิ่งบ่าเดี่ยวนี้ซ้ำยิ่งอะ เครียดเนาะ ไปตางใดบ่ได้อยู่กับบ้านเนี่ย แต่เอาพระเจ้าพระธรรมเนี่ย เออ เอา ครูบาทุกตูนทุกองค์เนี่ยเป๋นคู่เนี่ยกะต้าน ดีแต๊ ฟังไปอะ แม่หางดงนี่ฟัง 104 ชัดดีก่อ เจ้า เจ้า ชัด 104 ชัดค่ะ ชัดอยู่เนาะ ชัด อ๋อ เจ้า ชัดดีอยู่ เจ้า โมทนาบุญโตย ก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุ สาธุ อ๋อ หางดง เจริญปอน ครับ นมัสการครับผม อ้าว ท่านพระครู อาจารย์นิพนธ์ครับ ครับ ธรรมดาครับ มันหลายพวกหลายเผ่าครับ ศาสนา เออ แม่น ท่านอาจารย์สอน พูดสอนมาก็ถูกอะครับ วันนี้ก็ฟังอยู่ตลอดเวลาครับ วันนี้มีภาษิตที่เปล่งไว้สัก ท่อนหนึ่งนะครับ นิมนต์ นิมนต์ นิมนต์เลยครับ น้ำใสเอาไว้ล้างหน้า น้ำท่าเอาไว้ล้างหม้อข้าวหม้อแกงฉันใด น้ำคำสารธรรมยามแลง ก็ช่วยล้างจิตล้างใจฉันนั้น กราบนมัสการครับผม อ้าว ครับ สาธุ สาธุ เจริญปอน เจริญปอน จากตางใด ติดแล้ว ติดแล้วเน่อ เออ เอาสายใหม่มา 0998366322 0998366322 เอ้า มีก็เข้ามา จะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรมาหากั๋นเนาะ ศรัทธาญาติโยมตังหลาย เอ้า เจริญปอน นมัสการค่ะ จาก พระครู จากตี้ไหน วัดอยู่ใกล้ๆ ฝายหินนะคะ อ๋อ ใก้วัดฝายหิน เคยโทรไปบ้างแล้วค่ะ แต่ว่ายัง เออ เออ โยมฟังตลอดเนาะ อันนี้อยู่ตำบลช้างเผือกค่ะ ตรงข้าม อ๋อ ฝายหินคนละฝั่ง เออ อยู่จ้างเผือก ใก้นี่ชัดแจ๋วแน่นอนอะนะ ชัดแจ๋วแน่นอน เออ โยมพื้นเพเป็นคนที่ไหน จังหวัดไหน เป็นคนอยุธยาค่ะ อ๋อ มาอยู่เจียงใหม่นี่เมินละก้า มาเมื่อปี 20 แล้ว โอ้ เต้าอาตมาเกิดพอดีนี่ โยมมาอยู่อาตมากำลังเกิด ค่ะ เออ มันจะมาสักเดือนเดียวแล้วก็จะกลับ 40 กว่าปีฮะ ทำงานแล้วก็เลยทำม่วนก็เลยอยู่ เออ ค่ะ อากาศตวยเนาะ ค่ะ อยู่ 40 กว่าปีแล้ว โอ้ ฟังกำเมืองนี่ฮู้หมดนำเดี๋ยวนี้เนาะ ฟังฮู้แต่อู้บ่จ้างค่ะ เออ ก็ม่วนดีเหรอ จะเริ่มจะเกิมนี่ก็ม่วนดีนะ เมื่อก่อนที่ทำงานเป็นกุ๊กอยู่โรงแรมก็จะอยู่กับคนเดียวกันหมดเลยนะคะ โอ้ ดีก็ หยุดงานแล้วเราก็อยู่บ้านก็พูดไทยนะคะ อ๋อ พูดไทย อาตมาพูดไม่แกว่นเท่าไหร่อะ พูดไทยไม่แกว่น ฟังท่านพระครูมาตั้งนานแล้วแหละ อ๋อ เมื่อวานก็จับโทรไปแล้ว แต่ว่านะ ใช่ พอดีจบพอดีเนี่ยค่ะ จับพอดีเนาะ อันนี้ก็ เออ เมื่อตอนต้นตอนปีใหม่แล้วก็ท่านพระครูไม่ค่อยได้มานะคะ เออ แม่น แม่น ช่วงต้นๆ ไม่ค่อยได้มาก็เลย กดไปฝากข้อความไว้ เป็นท่านผู้ฟัง เออ รายใหม่ โอ้ ยินดีต้อนรับเนอะ ค่ะ วันพูกก็มาแถมนะ โมทนา อันนี้ฟังใหม่แต่ไม่รู้นะคะ ว่าอยู่วัดปากทางเจริญ โอ้ ไม่ได้อยู่ เป๋นว่า วัดดอยหล่ออย่างเมื่อวาน เออ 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 แปลว่าเปิ้นเป๋นพลังเงียบเนาะ ค่ะ จุ่มฟังมาเมิน นมัสการค่ะ ฟังอยู่ สาธุ เออ อันนี้โยมเปิ้นอยู่อยุธยา เถิงอยุธยาก็เตห่อข้าวกิ๋นเนี่ย เออ อยุธยาเมืองเก่าของเรามาก่อน อ้าว ก็อนุโมทนาโตยตี้มาฟังรายก๋านกั๋นก็ผ่อนคลาย สาระธรรมะพ่อง อู้สัพเพเหระเบา เบา เบาพ่อง ธรรมะพ่องนี่นะ อู้เรื่องดอกเรื่องดวง อู้เรื่องกิ๋นตานทำบุญ เจริญปอน สุดท้าย เจริญปอน ไหว้พระเจ้า จากตังใด อ๋อ ตังบ้านท่าเจ้า พระอาจารย์ โอ้ ท่าหยังหา บ้านท่าหยัง บ้านท่าชมพู ตี้ไปอัน อ๋อ ลงกลุ่มตี้เขาแล้วอะ ท่านพระครู เออ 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 ท่าชมพูนะ เจ้า ตังบ้านท่า ตังชัดเจนอะเจ้า ฟังงั้นขึ้น 98.75 นี่ก็ เจ้า โอ้ 104 ยังร้อยสอง เมื่อเจ๊าก็ฟังเจ้า เออ ถ้าบ่โทรมาก็บ่ฮู้นี่นะ เออ ฟังตลอดเลย ติดตามตลอด เออ แต่ว่าอันเกรงใจ๋เปิ้นให้โทรหมั่น ก็อย่าเจ้า ต้องโทรพ่อง อันก็บ่ฮู้อะเนาะ เจ้า โทรมาพ่องเนอะ ตนอื่นๆ ก็โทร ไปลงงานทันอยู่แล้ว วันตี้ 11 ยังน่ะเจ้า เออ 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 เอาปี้เอาน้อง เอาเจ้าหมู่มาตวยกั๋นน่ะเจ้า เออ ตี้มานั่งอู้กั๋นนี่นะ เจ้า เนาะ คนมันนักเนาะ เออ นั่งอู้กั๋นจัดม่วนลอ เจ้า ทันก็กังเนาะ คนก็นักเอ๊ะ คนนักคนหลาย เจ้า สาธุเนอะ เจ้า สาธุ ไหว้สา สาธุ เจ้า ฟังตลอดเนอะเจ้า ดีมีสุข อ้าว บ้านท่า ขอบคุณเนอะ ท่าชมพู เอาหื้อตรงวันตี้เหียกำ หื้อแหมสองสาย หื้อต๋ามวันตี้ วันตี้ 19 ก็ได้ 19 สาย 0998366322 อีก 2 นาทีก็ได้สองสาย มีเข้ามาก่อโยม เขียนเบอร์ไว้เน่อโยมเน่อ ถ้าเฮากดด่วนๆ นี่จั่งบ่ได้ เฮาต้องเขียนละไว้ ใผจะเป๋นท่านตี้ 18 19 อ้าว เจริญปอน อันนี้ 18 ฮัลโหล นมัสการเจ้า โทรจากตี้ไหน จากตี้ไหนดีฮะ อ๋อ ก็จะได้ แม่ล่องอ้อ มาฝากข้อความเป๋นร้อยกำ เออ มันสายมันย่นนะแม่ สายจ๋นกั๋นเนาะ คาสายติดสายพ่องเองกะ คนยากขนาดไหนเนาะ เออ เป๋นหยังอะเนาะ โมทนาบุญเน่อ มัน โมทนาบุญ ฮะ มันย้อนแต๊นะ เออ น่ะกะ ฟังข้อความตลอดเลย เป๋นหยังอะ ติดแล้วลูก ติดแล้วก็อู้เลย เจ้า ติดแล้วเจ้า น่ะกะ ดีใจ๋แล้ว คือฟังตึงวันแต่กดบ่ได้ เออ เออ เออ